Hello everyone, আসসালামু আলাইকুম। কিতা অবস্থা সবার? আশা করি সব ভালা আছইন। তো আজকে আর একটা নতুন ব্লগ লইয়া আইলাম, কারণ ব্লগটা অনেক ইন্টারেস্টিং অইবো, কজ আমার ফ্রেন্ডর লগে দেখা অইবো, কারণ কয়েকটা ফ্রেন্ডর লগে দেখা অইবো, তারার লগে অনেকদিন ধরি দেখা অইছে না। তো আজকে যাইরাম, আমার ফ্রেন্ড এটার বাড়িত ইনভাইট করছে, তো তার বাড়িত যাইরাম। কয়েকটা মিলে যাইরাম, আমরার গ্রুপর যেটা আছলাম ওইটা মিলে যাইরাম আর কি তার বাড়িত। তো ভালাও লাগবো, কারণ বাক্কা দিন পরে তারার লগে দেখা অইবো। ব্লগ করার কুনু উদ্দেশ্য আছিল না, বাট যাইতে যাইতে কই তাইলে আর একটা ভিডিও বানাইলাই, আপনারার লগে শেয়ার করিলাই। ও তো আশা করি সব ভালা আছইন। যদি ভালা লাগে অবশ্যই like, comment, share and subscribe করবা, ফলো করবা। তো আমি আমরা রাস্তাত আটতে আটতে গাড়িতে উঠি গেলাম, তারপরে আর কুনু ভিডিও না নিয়া গাড়িত বাতাস খাইতে খাইতে আইলাম তারার বাড়িত। দেখতা পাররা বাড়িত আছি বর্তমানে তারার। তো তারা বাড়িত আওয়ার পরে তারা নানা রকমর নাস্তা দিছে, ওগুলা খাইরাম আর সকলে বইয়া আড্ডা দিরাম আর কি, কারণ অনেকদিন পরে এখান অইছি। তো দেখতা পাররা ইমনে কততা মাতের, এর মাঝে ইফাতেও নানা ধরনের, তারপরে অনো লাগাইছে আর 2 নম্বরি বাটপারি, কারণ ওদের দেখতা পাররা আপনারা লাগবে মতো কি নাস্তা তো, কারণ ওটা হে ইতা করে যে, হে প্ল্যান করে যে অনলাইন তার পাঞ্জাবি যাইবো নি তো, কারণ হে যেহেতু বাইক লইয়া আইছে, তো একলা যাইবো। তো একলা যাইতে যাইতে তার কিমান ভালা লাগতো না, সো এগুলা থেকে খাইবো যাইবার সময়। তারপরে মাহিমা আইছিল না মাঝে আইয়া, কারণ মাহিমার বাড়ি গেছিলাম, মাহিমা আইছিল, তো মাহিমা আওয়ায় হে এগুলা তৈরি আছে। তারপরে এগু যাওয়ার পরে আবার হে সেম তার স্টার্ট করছে। এখন তারপরে আবার তারা মোবাইলও কিতা টিমিস টামিস করে, তারা পুরানা বেজার আছিল ওগুলা মিটমাট করে আর কি। আর আমি এবার ভিডিও করি আর তারার। তো তারপরে দেখতে দেখতে আরো নানা রকমের নাস্তা আইলো, দেখতে পারো আমরা আসলে বইরাম, খাইরাম, আর চিল মাররাম, কারণ বাক্কা দিন পরে একজন আরেকজনর লগে দেখা অইছে, হলেও গফ কররা, চিল মাররা। এই দিনটা অনেক ভালা লাগছে, কারণ সব ফ্রেন্ড অকলর লগে দেখা অইছে আমার, আর সকলে সকলর লগে দেখা। তো তারপরে আমরা এগুলা খাইতে খাইতে যখন দেখি আমরা মাঝে আম হচ্ছে, আমার লাগে খাবার রাখিলা খাই কোথায়, আর তারা খার আর আমি খালি তারার ভিডিও করি আর ওটার অবস্থা, কারণ তারা খাইতে আছে আর চিল মারে, তো দেখতেও ভালা লাগলো। অনেকদিন পরে এখান অইছি সব। তো দেখতা পাররা ইমন উমন আছে, ইমনে খার, ইমনে ঘুম তো খালি খাইতে আছে আর ইপাতে খাইতে আছে, আর হলে দেখে তারা, কারণ তারা ও দেন। তারপরে আমি আরো কতটা মাতিছি ভিডিও বাই হইয়া তারার মাঝে যে কমাইয়া খাইতো, বাট তারা তো এটা নাই, একটা খালি খাইরাও শুনছে। তারপরে আমিও খাইলাম, আর ইমনে কর যে তার কাছে ক্যামেরা নিতাম, হে রবির ভাই ডায়লগ একটা দিত। তো রবির ভাই যদি ভিডিও দেখতে থাকো, তাহলে বুঝে নিও এই কিতা বুঝাইতে চাইছে। তো তারপরে আবার তারা ছাদে উঠে গেলাম, এখন তারা স্লো মোশন দিতাম। দেন যেটা বড় ওয়েদারটা আজকে সেই একটা ওয়েদার আছে, আসমানটা দেখতে জোস একবারে লাগে। দেখছো, আমিও ভিডিও নিলাম আসমানর, কারণ দেখতে পারো আজকের ওয়েদারটা সেই আছে। তো অনেক সুন্দর আসমান, চাইতেও সুন্দর লাগে। আর আমরা যাইবার সময় অনেক রোদ আছিল, বাট আইবার সময় বিকালবেলা অনেক আসমানটা অনেক সুন্দর আছিল, কারণ যাইতে সময় দেখছিলাম রোদে আসমান সুন্দর আছিল না, বাট বিকালবেলা একটু মেঘলা ওয়েদার আছিল, তো এই সুন্দর লাগছে। তারপরে আমরা এখান থেকে বার হইয়া দেখতে পারো আমরা নতুন ব্রিজ আইলাম, মনে হয় একটা ভিডিও নিলাম, তো আমি ভিডিওটা আপনারারে দেখাই। সুন্দরী ফুরি গো, কই থাকি আইয়া, you took my heart away, কেমনে যে হারিয়া। সুন্দরী ফুরি গো, পাই না যে খুঁজিয়া, Facebook, Insta, Snapchat। তো ভিডিও নেওয়ার পরে কয়েকটা পিকচার তুললাম, দেখো কয়টা পিকচারগুলা সেই অইছে। তো ও আছিল আজকের ব্লগটা, যদি ভালা লাগে অবশ্যই like, comment, share and subscribe R follow করবা। দেখা অইবো নেক্সট কোনো ভিডিওত। ভালা থাকইন, আসসালামু আলাইকুম।